ชีวิตคนเฮาก็ส่ำนี้ สำเร็จเขาก็อิจฉา ล้มเหลวมาเขาก็ดูถูก ตอนรุ่งเรืองมีแต่คนตอม ตอนร่วงลงมามีแต่คนเหยียบซ้ำ ยามมีเงินคำเว้าก็กลายเป็นปรัชญา บ่มีเงินเว้าปรัชญาเขาก็ว่าปัญญาอ่อน ตายอยู่ไสก็ดี แต่อย่าตายเพราะขี้ปากผู้ใด ยามบ่มีเงินแม้แต่หมาก็ยังขี้เดียดเฮา บ่มีเงินบ่มีเสียง เสียงเฮาบ่ดังพอ ยามยากจนตกทุกข์ได้ยาก ความคิดเห็นของเฮา เสียงของเฮา เว้าส่ำใดก็บ่ดัง ต่อให้เฮาสิเว้าถืกปานใดก็ซ่าง บ่มีเงินไร้ตัวตน เฮาสิกลายเป็นอากาศสำหรับคนบางคน ชีวิตที่อยู่เพื่อเงินเจ้าสิทุกข์แฮง ชีวิตที่อยู่เพื่อลูกเจ้าสิเมื่อยหลาย ชีวิตที่อยู่เพื่อความฮักเจ้าสิเจ็บปวดบักคัก ชีวิตที่ต้องแข่งขัน เจ้าสิรู้สึกว่าเจ้าของต้อยต่ำ ชีวิตที่อยู่ด้วยความดี เจ้าสิบ่เห็นแก่โต ชีวิตที่อยู่กับปัจจุบัน เจ้าสิสบายสบาย ชีวิตที่อยู่แบบใจกว้างให้อภัย เจ้าสิมีความสุข ชีวิตที่อยู่แบบพอเพียง เจ้าสิรู้สึกถึงความมั่นคงยั่งยืน ชีวิตคนเฮาเนี่ย ตอนมีเงินอย่าไปเหยียดหยามคนอื่น ตอนเบิดเงินก็อย่าดูถูกเจ้าของ ตอนมีอำนาจอย่าหลงเจ้าของหลายเกินไป ตอนไร้อำนาจก็อย่าท้อแท้สิ้นหวัง จื่อไว้เด้อ ฝนบ่ได้ตกซุมื้อ ชีวิตบ่ได้อับจนตลอดไป ภูเขาก็บ่ได้เขียวตลอดปี ทุกข์ได้ เดี๋ยวมันก็สุขได้ ล้มได้ เดี๋ยวมันก็ลุกได้ เจ็บปานใด เศร้าปานใด เดี๋ยวมันก็ผ่านไป